반지는 약속입니다 사랑을 통해서 자연과 우리가 하나되고 서로를 지켜나가겠다는 굳은 의지입니다 과거 우리가 살아왔고 현재에도 우리가 살고 있고 미래에도 우리가 살아가야 할 소중하고 아름다운 지구와 환경입니다 이제는 우리가 이 지구와 환경에 그 은혜를 보답해야 할 때입니다 한글자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다